శ్రీమాత్రే నమః. సాయంత్రం దీపం వెలిగించడం యొక్క ప్రాముఖ్యత గురించి తెలుసుకుందాం. కొంతమంది హిందువులు ప్రధాన ద్వారం వద్ద దీపం వెలిగించడం మనం చూస్తూనే ఉంటాం. ఇలా సాయంకాలంలో ప్రధాన ద్వారం వద్ద దీపం వెలిగించడం చాలా శుభప్రదంగా, ప్రయోజనకరంగా ఉంటుందని నమ్మకం. ఇలా చేయటం వల్ల మనకు ఐశ్వర్యం వస్తుందట. మన హిందూ సనాతన ధర్మం మనకు అనేక నియమాలను సూచించింది. అందులో ఒకటి సూర్యోదయం లేదా సూర్యాస్తమయం సమయంలో దీపారాధన. మన పూర్వీకులు చెప్పిన విధంగా చేయటం వల్ల మన జీవితంలో ఆనందం, శ్రేయస్సు, సుఖ సంతోషాలు కలుగుతాయి. ప్రతిరోజు సాయంకాలం ఇంటి ప్రధాన ద్వారం వద్ద దీపం వెలిగించటం వల్ల ఇంటి సభ్యుల జాతకంలో ఉన్న రాహు దుష్ప్రభావం తగ్గుతుంది. ఇంటి నుంచి ప్రతికూల శక్తి తొలగిపోతుంది. అనుకూల శక్తి పెరిగి ఇంట్లో ఆహ్లాదకరమైన వాతావరణం ఏర్పడుతుంది. ఆర్థిక పరిస్థితి మెరుగవుతుంది. అనారోగ్య బాధల నుండి బయటపడతారు. ఈ దీపాన్ని నెయ్యి లేదా నూనెతో వెలిగించాలి.